శ్రీమాత్రే నమః. శ్రీ గణేశ అష్టోత్తర శతనామావళి. ఓం గజాననాయ నమః. ఓం గణాధ్యక్షాయ నమః. ఓం విఘ్నరాజాయ నమః. ఓం వినాయకాయ నమః. ఓం ద్వైమాతురాయ నమః. ఓం సుముఖాయ నమః. ఓం ప్రముఖాయ నమః. ఓం సన్ముఖాయ నమః. ఓం కృతినే నమః. ఓం జ్ఞానదీపాయ నమః. ఓం సుఖనిధయే నమః. ఓం సురాధ్యక్షాయ నమః. ఓం సురారిభిదే నమః. ఓం మహాగణపతయే నమః. ఓం మాన్యాయ నమః. ఓం మహన్మాన్యాయ నమః. ఓం మృడాత్మజాయ నమః. ఓం పురాణాయ నమః. ఓం పురుషాయ నమః. ఓం పూష్ణే నమః. ఓం పుష్కరిణే నమః. ఓం పుణ్యకృతే నమః. ఓం అగ్రగణ్యాయ నమః. ఓం అగ్రపూజ్యాయ నమః. ఓం అగ్రగామినే నమః. ఓం మంత్రకృతే నమః. ఓం చామీకరప్రభాయ నమః. ఓం సర్వస్మై నమః. ఓం సర్వోపాస్యాయ నమః. ఓం సర్వకర్త్రే నమః. ఓం సర్వనేత్రే నమః. ఓం సర్వసిద్ధిప్రదాయ నమః. ఓం సర్వసిద్ధాయ నమః. ఓం సర్వవంద్యాయ నమః. ఓం మహాకాళాయ నమః. ఓం మహాబలాయ నమః. ఓం హేరంభాయ నమః. ఓం లంబజఠరాయ నమః. ఓం హ్రస్వగ్రీవాయ నమః. ఓం మహోదరాయ నమః. ఓం మదోత్కటాయ నమః. ఓం మహావీరాయ నమః. ఓం మంత్రినే నమః. ఓం మంగళదాయ నమః. ఓం ప్రథమాచార్యాయ నమః. ఓం ప్రాజ్ఞాయ నమః. ఓం ప్రమోదాయ నమః. ఓం మోదకప్రియాయ నమః. ఓం ధృతిమతే నమః. ఓం మతిమతే నమః. ఓం కామినే నమః. ఓం కపిత్థపనసప్రియాయ నమః. ఓం బ్రహ్మచారిణే నమః. ఓం బ్రహ్మరూపిణే నమః. ఓం బ్రహ్మవిదే నమః. ఓం బ్రహ్మవందితాయ నమః. ఓం జిష్ణవే నమః. ఓం విష్ణుప్రియాయ నమః. ఓం భక్తజీవితాయ నమః. ఓం జితమన్మథాయ నమః. ఓం ఐశ్వర్యదాయ నమః. ఓం గుహజ్యాయసే నమః. ఓం సిద్ధసేవితాయ నమః. ఓం విఘ్నకర్త్రే నమః. ఓం విఘ్నహర్త్రే నమః. ఓం విశ్వనేత్రే నమః. ఓం. स्वराजे नमः। ॐ स्वराजे नमः। ॐ श्रीपते नमः। ॐ वाक्पतये नमः। ॐ श्रीमते नमः। ॐ शृङ्गारिणे नमः। ॐ श्रितवत्सलाय नमः। ॐ शिवप्रियाय नमः। ॐ शीघ्रकारिणे नमः। ॐ शाश्वताय नमः। ॐ शिवनन्दनाय नमः। ॐ बलोद्धताय नमः। ॐ भक्तनिधये नमः। ॐ भावगम्याय नमः। ॐ भवतात्मजाय नमः। ॐ महते नमः। ॐ मङ्गलदायिने नमः। ॐ महेशाय नमः। ॐ महिताय नमः। ॐ सत्यधर्मिणे नमः। ॐ सदाधाराय नमः। ॐ सत्याय नमः। ॐ सत्यपराक्रमाय नमः। ॐ शुभाङ्गाय नमः। ॐ शुभ्रदन्ताय नमः। ॐ शुभदाय नमः। ॐ शुभविग्रहाय नमः। ॐ पञ्चपातकनाशिने नमः। ॐ पार्वतीप्रियनन्दनाय नमः। ॐ विश्वेशाय नमः। ॐ विबुधाराध्यपदाय नमः। ॐ वीरवराग्रगाय नमः। ॐ कुमारगुरुवन्द्याय नमः। ॐ कुञ्जरासुरभञ्जनाय नमः। ॐ वल्लभावल्लभाय नमः। ॐ वराभयकराम्बुजाय नमः। ॐ सुधाकलशहस्ताय नमः। ॐ सुधाकरकलाधराय नमः। ॐ पञ्चहस्ताय नमः। ॐ प्रधानेशाय नमः। ॐ पुरातनाय नमः। ॐ वरसिद्धिविनायकाय नमः। इति श्री गणेश अष्टोत्तर शतनामावली।